নমস্কার দর্শক বন্ধুরা, ফিশিং লাইন চ্যানেলে আপনাদের স্বাগত জানাচ্ছি। এখন আমরা যে ভিডিওটি দেখছি সেটি হচ্ছে বাবনান আলামিন মিশনের সামনে তামলে পুকুরের ভিডিও। তো আসুন দেখি এখানে বেশ কিছু মাছ ধরার ভিডিও, এবং যদি ভালো লাগে চ্যানেলটিকে লাইক আর সাবস্ক্রাইব করতে ভুলবেন না। বেল আইকনটি প্রেস করে রাখবেন নতুন ভিডিও আপলোডের সঙ্গে, যাতে নোটিফিকেশান পেয়ে যান তার জন্য। তো আসুন देखते থাকি সেই সমস্ত ভিডিও। वेलकम व्यूअर्स, फिशिंग लाइन चैनल में आप लोगों का स्वागत है। अभी जो वीडियो आप लोग देख रहे हैं ये है बाबनान आलामीन मिशन के सामने वाला तमले तालाब का वीडियो है। ये तो हम लोग यहाँ पे कुछ मछली पकड़ने का वीडियो देखेंगे। तो आइए देखते हैं वो सारी वीडियो। अगर अच्छा लगे तो चैनल को लाइक और सब्सक्राइब करना मत भूलिएगा। तो देखते रहिए बाकी वीडियो। মাছটা খেয়াল মারলাম, কিন্তু মাছ নেই পজিশনে। মাছটা ঢিলা হয়ে গেছে। চলে গেছে তো নেই। চলেছো সেদিনের মতো চেষ্টা হয়েছে, বুঝলো? সেদিনের চেষ্টা হয়েছে।